އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މި ވަނީ އޯ ލެވެލްއުން ތިން މާއްދާއިން ފާސްވާ ކުދިންނަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ޔުނިވަރސިޓީއަށް ވަނުމުގެ ޖާގަ އެކުދިން ހޯދާފިކަމުގަ ވާނަމަ، ސްކޮލާޝިޕް ލިބުމުގެ ފުރުސަތު ސަރުކާރުން ފަހިކޮށްދޭނަމޭ އެގޮތުގެ މަތިން. މީގެ ބޭނުމަކީވެސް ރާއްޖެއަކީ ތަރައްޤީ ވަމުން އަންނަ ގައުމަކަށް ވެފަ، އަދި ވަރަށް މުހިއްމު ދާއިރާތަކަކީ ހަގީގަތުގަ ރާއްޖޭން ކުރިއަށް ގެންދަން ބޭނުންވާ ދާއިރާތަކަށް ކަމަށް ވާތީއާ އެކީގަ، ރާއްޖެއަށް ބޭނުންވާ ވަރަށް މީހުން އުފެއްދުމަކީ އެއީ ކޮންމެހެން މުހިއްމު ކަމެއް ކަމަށް ސަރުކާރުން ގަބޫލުކުރާތީ. އަދި އަޅުގަނޑުމެން ޕީޕީއެމް އަދި ކޯލިޝަނުން އެގޮތަށް ގަބޫލުކޮށް އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ އެކަން ހިމަނާފަ ވަނީ.